하지만 왜 휩쓸리고 있을까. 널 믿고서 날 던졌어. 하지만 왜 아프기만 한 걸까. 다 비켜 사실 난 내가 먼저 무섭다. 다 두고 봐. 할 수 있는 그 말들을 지키지 못할까 두렵다. 점점 난 달라져 왜 한가닥을 달라져가는데 들어가는 난 지금 머리 아프다. Side effects include nervousness, insomnia, nausea, agitation, anxiety, 머리 아프다. vision problems, psychosis, non-dizziness, headaches, weight loss. 머리 아프다. 날 믿고서 날 던졌어. 하지만 왜 휩쓸리고 있을까. 날 믿고서 날 던졌어. 하지만 왜 아프기만 한 걸까. 아 잠깐 나 이상해 왜 초점이 흐려. 왜 안 끝나 불안한 소리가 계속 들려. 여기서도 난 계속 위기 넘쳐다 이겨낼 거라 믿었어. 여기도 이제 못 버텨. 너무 쉽게 봐서 더 아픈 걸까. 변한다 백날 외쳐댔던 내가 왜 주변 상황 따라 수도 없이 변하고 있는 걸까. 딱 툭 건드리고 지나간 사람이 누구냐에 따라 왜 내 반응도 달라질까. 난 또래가 좋아 리듬 타던 곡에 남들 따라 리듬 타게 돼. 이러다 취하면 달라질까. 머리 아프다. Side effects include nervousness, insomnia, nausea, agitation, anxiety, 머리 아프다. vision problems, psychosis, non-dizziness, headaches, weight loss. 머리 아프다. 밤이라는 날라가리 비집을 삼켜. 난 많이 먹은 나 이젠 용기보다는 걱정. 다 변해가고 있어 1부터 10까지 모두. 내 의지와 상관없이 올라오는 부작용. 아 잠깐 나 이상해 왜 초점이 흐려. 왜 안 끝나 불안한 소리가 계속 들려. 여기서도 난 계속 패기 넘쳐다 이겨낼 거라 믿었어. 여기도 이제 못 버텨. 너무 쉽게 봐서 더 아픈 걸까. 머리 아프다. 돼지 더하기 토끼는 돼기 따따따따.